พี่น้อง ผู้ข้ามาชื่นชมความกตัญญูกตเวทีของน้องคะนิง สิริกาญจน์ พันอมาตย์ มิสแกรนด์อุดรธานี แล้วกะกลับบ้านพี่น้องเอ๋ย กลับไปกราบบอย ศิริชัย พี่น้อง เอามงกุฎเนี่ย เอามงมิสแกรนด์อุดรธานี ไปมอบให้บอย ศิริชัยเนาะ ไปฮอดรถตู้พุ้นตั๊ว เขาเจ้าถ่ายคลิปนะ มอบให้บอย ศิริชัย ถือว่าเป็นอ้ายเป็นชาย กราบลงแทบเท้าพุ้นตั๊วพี่น้องเอ๋ย บอย ศิริชัยก็เทิงเว้าเทิงสิไห้พี่น้อง ปาดน้ำตากะพ่องนั่น สวมมงกุฎให้กับนางงามมิสแกรนด์อุดรธานี โอ้ย ให้ได้ไปฮอดดวงดาว ไปฮอดมิสแกรนด์ใหญ่ มิสแกรนด์ประเทศไทยพุ้นเด้อ แล้วก็อวยพรให้น้องให้นุ่งพี่น้องเอ๋ย โอ้ย เป็นตาฮักตาแพง บรรยากาศอบอุ่น บรรยากาศอ้ายน้อง ถือว่าเป็นอ้ายเป็นเสี่ยผู้พี่เนาะ บอย ศิริชัยน่ะพี่น้องเอ๋ย เพราะว่าเขาเจ้าสนับสนุนอย่างจังเด้อ เพราะว่าสิเป็นบอย ศิริชัย เพราะว่าสิเป็นพี่นางแอน อรดี เพราะว่าความฝันของแอน อรดี คืออยากเป็นนางงาม แต่ว่าจังหวะชีวิตมันไม่ได้ไง มันได้มาเป็นหมอลำ ก็เลยเชียร์น้อง เชียร์น้องคะนิงนี่ล่ะ เอาไปฝึกดีปีปึ้ม ไปฝึกนั่นฝึกนี่ เข้าคอร์สอบผิวอะไรทำไม ส่งเข้าประกวดจนว่าได้เป็นมิสแกรนด์อุดรธานี พี่น้องเอ๋ย น้องคะนิงก็บ่ลืมบุญลืมคุณ กลับมากราบอันแทบเท้าหัวหน้าบอย อ้ายชายพุ้นตั๊วพี่น้อง เฮ้ย เบิ่งแล้วมีแต่สิไห้นำ หลังจากนั้นก็ไปกราบอีแม่เพ็ญนภา ผ่องพันธุ์ ตัวโกงนะ บัดนี้นี่ถือว่าเป็นครูบาอาจารย์ ถือว่าเป็นเทิงแม่ก็ว่าแม่น ขึ้นรถคันเดียวกันก็แม่น ว่าแม่น ดูแลกัน ฮักแพงแบ่งปันกัน พะนะว่ากับน้องคะนิงนะพี่น้อง แล้วก็ไปกราบอีแม่เพ็ญนภา อีแม่เพ็ญนภาดีใจหลายไห้ ว่าซั่นเนาะ ก็ว่าแม่นเพื่อนร่วมงานซื่อๆ บ่ว่าแม่นเขาสิฮู้บุญฮู้คุณมากราบเฮาจนปานนี้ แล้วก็สิปลาบปลื้มเนาะ ระดับฮอดเป็นดังระดับประเทศเนาะ มิสแกรนด์อุดรน่ะเนาะ มากราบฮอดลาว ลาวก็เว้าเทิงเว้าเทิงไห้ ดีอกดีใจ ปลื้มปีตินำ ปลื้มปีตินำ แล้วได้รางวัลคือสิดีอกดีใจนำล่ะ เขามากราบ ถือว่าเขาเป็นอันเห็นบุญเห็นคุณเฮาเนาะ เป็นความกตัญญูกตเวที เล่นคู่กันลองซองลองซองเด้ เขาเจ้าให้ก็ให้ถ่ายคลิปเนาะ เล่นโกงใส่กันนะ ถืกบนไหล่ก็ต้องไล่ สิไปโง่ดอกมันหยัง ภาษาคนซังอย่าไปงึด เอิ้นว่าโกงบ่มีญาณ นั่นแหละ น้องคะนิงก็ลำต่อ โกงนำกัน โกงนำกัน ไปนำกันลองซอง แล้วก็ให้โฆษณาอีหยังก็อันเพิ่น อันเปิดตะกร้าทางต่อๆ นั่นแหม ฝากไปกดไลค์กดแชร์แหน่ อันโฆษณาขายน้ำพริกเผามื้อวานนี่ได้ 300,000 พะนะว่า ป๊าด น้ำพริกอีหยัง น้ำพริกอันละ เข้าไปเบิ่งทางต่อๆ เด้อ ช่องของน้องคะนิงนะพี่น้องเอ๋ย บัดนี้กราบแม่เพ็ญนภาแล้ว แล้วก็ไปกราบแม่แดง แม่แดงนั่นก็เป็นครูบาอาจารย์อีกผู้หนึ่ง ตอนไปเต้นแม่แดง แม่แดงก็ว่าสิถ่ายแหละเนาะ ตั้งกล้องถ่ายอย่างดี บัดแต่น้องคะนิงไปหากะแตกแซวแซว บัดแต่เขาไปกราบซั่นแม่แดงก็ไห้ บัดนี้ไห้ปลื้มอกปลื้มใจ ว่าลูกเต้าไปกราบ พี่น้องเอ๋ย ดีใจนำกะปานนั้น ถ่ายก็บ่เป็นตาถ่าย บัดนี้เทิงกอด บ่เป็นอันถ่าย เทิงกอด เทิงถ่ายคลิปจังซี่ล่ะ แม่แดงก็ได้ ดีอกดีใจไห้ใส่กัน เป็นน้ำตาแห่งความปลาบปลื้มดีใจพี่น้องเอ๋ย โอ้ย จะแม่นครอบครัวเขาเจ้าอบอุ่น วงบอยบ่มีดราม่าด่าหมอย ฮักแพงแบ่งปันกันพี่น้องเอ๋ย โอ้ย สุดยอด สุดยอดเด้อ มีแต่ดีใจนำกันเนาะ น้องไปฮอดใหม่ๆ แล้วกรี๊ดเต็มหลังฮ้านหลังเวทีพุ้นตั๊ว กรี๊ดตั้งแต่มื้อน้องได้รางวัลพุ้นตั๊ว จากนั้นก็ไปกราบพี่โมท ธนเดช หมอลำใจเกินร้อย อ้ายน้องเพิ่น โอ้ย หน้าตาคือกัน สมเป็นอ้ายเป็นน้องอยู่ดอกพี่น้องเอ๋ย พี่น้องไทเฮือนนี่หน้าตาดีเบิดซุผู้ซุคนเนาะ เทิงบอย ศิริชัย เทิงอาร์ต เทิงอันโมท เทิงคะนิง โอ้ย รูปหล่อรูปสวยกันซุผู้ซุคนพี่น้องเอ๋ย นี่แหละเป็นตัวอย่างแห่งความกตัญญูกตเวที บ่แม่นว่าได้ดีแล้วได้เป็นนางงามแล้วก็ เฮ้ย บ่กลับไปแล้ว เวทีหมอลำต่ำจ้ะ ต่ำตม ฉันไม่ไปค่ะ หมอลำกะลือกะลาด ฉันไม่รู้จักค่ะ บ่แม่นเด้ ได้เป็นนางงามแล้วค่ะ ยังบ่ลืมความเป็นหมอลำอยู่พี่น้องเอ๋ย โอ้ย สุดยอดเด้อ นี่ละ นี่ละพี่น้อง อย่าได้ลืมเนื้อลืมตัว อันคนเราจะลืมอะไรให้ลืมเถิด ลืมวันเกิด ลืมคนรัก ลืมข้าวของ ลืมความช้ำที่เคยทำน้ำตานอง ขอเพียงผองเรานั้นอย่าลืมตัว อย่าเป็นคนลืมตัว อย่าเป็นงัวลืมตีน ได้ดีแล้วอย่าลืมเจ้าของ มันบ่แน่นอนดอกอีหยังนะพี่น้องเอ๋ย ความดังบ่คงที่ ความดีจั่งแน่นอน วันนี้รุ่งพรุ่งนี้ร่วงดวงไม่แน่ วันนี้แย่พรุ่งนี้ยังกลับดังได้ วันนี้ดังพรุ่งนี้ดับกลับเปลี่ยนไป จงจำไว้ทุกสิ่งล้วนอนิจจัง บ่มีอิหยังแน่นอน มีแต่ความดีล่ะแน่นอน ความดังอันบ่คงที่ ความดีจั่งแน่นอน ชื่นชมความกตัญญูกตเวที ความดีของน้องคะนิง สิริกาญจน์ พรรณมาตร มิสแกรนด์อุดรธานี เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ